नमस्ते वेलकम टू केटीवी कविता खेल खतम अरेस्ट को आम अड़ दूर में उ धर्ना दीक्षा अरेस्ट आपगलवा कविता केसीआर स्वयं कृतमे प्रस्तुत समस्या कारणमा तेलंगाना राजकीय मार्पुलकु कविता केसु नांदी पलुकुतुंदा कविता केसु तो एवर की माइलेज वस्तुंदी केसीआर डाउन अवुतारा बीआरएस प्रयोजन पोंदुतुंदा वाच दिस वीकेंड बिग स्टोरी। फायर ब्रांड कल्वकुंट्ल कविता सडन गा डिफेंस लो पड़िपोयारु दिल्ली लिकर स्कैम लो अरेस्ट को रंगम सिद्धमवुतुन्न वेळ महाभारत युद्ध कांडनु प्रस्तावस्तू उपशमनं पोंदेंदुकु प्रयत्निस्तुन्नारु ईडी विचारणनु डैल्यूट चेसेंदुकु आमे महिला बिल्लु दीक्षनु पेट्टुकुन्नारनि प्रत्येकंगा चेप्पाल्सिन पनि लेदु जंतर मंतर लो दीक्ष चेसेंदुकु अनुमतिंचडं लेदंटू सीन क्रियेट चेयालनुकुंटे आ विवादानी बीजेपी एंतो चाकचक्यंगा परिष्करिंचिंदे दांतो सत्यं धर्मं न्यायं तन वेंटे उन्नायनी इप्पुडु कल्वकुंट्ल वारि अम्मायि चेप्पुकुंटुन्नारु। तल्ली गांधारी दग्गरकु दुर्योधनुडु वच्चिन उदंतान्नि कवित प्रस्तावस्तुन्नारु यतो धर्म ततो जय अंटे धर्मं एवरि वैपु उंटुंदो वाळ्ळु विजयं साधिंचुदुर्गाक अनि गांधारी आशीर्वदिंचिन संगतिनि आमे प्रस्तावस्तुन्नारु। पैगा जैल్లో పెట్టినంత మాత్రాన శ్రీకృష్ణ భగవాన్ జన్మను ఎవరు ఆపలేకపోయారని వనవాసం చేసిన రాముడి బలం తగ్గలేదని ఆమంటున్నారు। ఎంత మాట్లాడినా ఏం ప్రయోజనం కవిత తనను తాను మరి ఎక్కువగా ఊహించుకుంటున్నారన్న చర్చ జరుగుతోంది। యతో ధర్మః తతో జయః యానే ధర్మం జిస్ తరఫ్ హై ఉస్కా జయ హో ఆజ్ మే బి వోహి బోల్తి धर्म जिस तरफ है उसका ही विजय हो। तो जब जब इस दुनिया में किसी को लगता है कि हम भगवान से पावरफुल है, हम इंसान नहीं है, हम सब कुछ कंट्रोल कर सकते हैं, सारे एजेंसीज को कंट्रोल कर सकते हैं, तब एक प्रिंसिपल ऑफ नेचुरल जस्टिस करके कुछ रहता है, प्राकृतिक न्याय, ज़रूर वो आगे आएगा। कल को बीजेपी के सरकार जिस तरह से तानाशाही कर रही इस देश के साथ, पक्का वो न्याय आगे आएगा। तो मैं आज भी वही बोलती हूँ, हम ईडी में जाएंगे, वो आप जहाँ जहाँ बुलाएंगे वहाँ जाएंगे, क्योंकि हम मानते हैं कि हमारे साथ सत्य है, न्याय है। तो ये तो धर्म ततो जय, हमारे साथ भगवान है। निप्पु लेनिदे पोगरादु, साक्ष्यालु लेनिदे केंद्र दर्याप्तु, అందులోనూ రెండు దర్యాప్తు సంస్థలు ఒకేసారి విరుచుకు పడడంతో కవిత అమాయకపు మాటలను విశ్వసించేందుకు జనం సిద్ధంగా లేరు। పైగా కవిత చుట్టూ ఉన్న వాళ్ళను ముందే లోపలేసి అన్ని రకాలుగా ఆమెను బిగించి పడేశారు। వారిచ్చిన వాంగ్మూలాల ఆధారంగానే కవితకు ఈడీ నోటీసులు జారీ చేసింది। కవితకు తాను బినామీనేనని అరుణ్ రామచంద్ర పిల్లై అంగీకరించిన తర్వాతే ఆమెపై విచారణ స్పీడ్ అందుకుందని చెప్పాలి। పైగా అందరిని ఒకే చోట కూర్చోబెట్టి ప్రశ్నించే అవకాశాలు ఉన్నాయి। దీంతో ఏం పాపం ఎరుగను బాబు అని పిల్లి కళ్ళు మూసుకొని పాలు తాగినట్లుగా నటిస్తే ప్రయోజనం ఉండదని కవితకు కూడా అర్థమైపోయింది। హిందుస్థాన్ మే ఏక్ రెవల్యూషనరీ స్కీమ్ ఆనా చాయే వెన్ పోలీస్ ఆర్ ఎనీ డైరెక్టరేట్ ఆర్ ఎనీ ఏజెన్సీ వాంట్స్ టు ఇంట్రోగేట్ ఉమెన్ దేర్ షుడ్ బి ఏ ఫెసిలిటీ టు బి డన్ బై ఏ వీడియో కాన్ఫరెన్స్ ఇస్కే లియే హమ్ ఆగే భీ జాయేంగే సుప్రీం కోర్ట్ మే హర్ జగా భీ జాయేంగే ఇట్ ఇస్ నాట్ అబౌట్ మీ ఇట్ ఇస్ ఫర్ ఎవరీ కామన్ ఉమెన్ ఇన్ దిస్ కంట్రీ ఐ వాంట్ టు టేక్ అప్ దిస్ ఇష్యూ వో ఠీక్ హై హమ్ విపక్ష హై జైల్ లేంగే హమ్ పొలిటీషియన్ హై लेकिन जनता पे जो महंगाई का आप वार कर रहे हो ना, वो जरूर आपको आगे इलेक्शन में रिजल्ट दिखाएगा। प्लीज वर्क ऑन रिड्यूसिंग द प्राइसेस, प्लीज वर्क ऑन गिविंग मोर सब्सिडीज, प्लीज वर्क ऑन गिविंग मोर जॉब्स। व्हाट विल यू गेट आउट ऑफ टॉर्चरिंग पीपल लाइक अस? आप करिए हम, लेकिन आपके बीएल संतोष जी से भी बोलिए जरा हमारे तेलंगाना में आके सीट के सामने पेश हो जाए, आंसर करे, क्वेश्चन आंसर करे। किस बात की डर है आप? हमने गलती नहीं किया, हम तो आ रहे हैं ईडी में, हम कल भी जाएंगे, आपको जो करना है करिए, जो लीगल कोर्स है, लीगल एक्शन है, हम पूरा पूरा आपसे कोऑपरेट करेंगे। लेकिन बीएल संतोष जी क्यों केस पे केस करके, दावे पे दावे करके, स्टे के ऊपर स्टे क्यों लेके आ रहे? ईडी ఎదుట కవిత హాజరైన తర్వాతే అసలు గేమ్ మొదలవుతుంది। ఇదే ఢిల్లీ లికర్ స్కామ్ లో ఆ రాష్ట్ర మాజీ డిప్యూటీ సీఎం మనీష్ సిసోడియా కూడా అరెస్ట్ కు ముందు చాలా మాటలే మాట్లాడారు। ఆమ్ ఆద్మీ పార్టీ చేసిన ప్రతి ఆరోపణలకి ఆధారాలు సిద్ధం చేసుకున్న తర్వాతే కేంద్ర సంస్థలు ముందుకు సాగాయి। చివరకు సిబిఐ ఆయన్ను అరెస్ట్ చేస్తే గట్టిగా బిగించి ఉంచేందుకు ఈడీ కూడా అరెస్ట్ చూపింది। ఇక అరెస్ట్ కావాల్సింది కవిత కేజ్రీవాల్ మాత్రమేనని తేలిపోయింది। బీజేపీ వాళ్ళు చెప్పించిరు, అది ఆమె పేరు చెప్పు, చెప్తే శిక్ష తగ్గిస్తాము, లేకుంటే నీకు ఏమన్నా లక్ష కోటి రూపాయలు ఇస్తాము, ఇట్లా చెప్పి ప్రలోభ పెట్టి
పిల్లయ్య చేత చెప్పిచ్చారు అట్లా చెప్పిచ్చారు ఇప్పుడు నిజంగా అక్కడ ధర్నా అనేది ఈ టాపిక్ ని పక్కదారి పట్టించడానికి నిజంగా ధర్నా చేస్తుంది ఆవిడ నిజంగా ధర్నా చేస్తుంది ఇది ఇప్పటి నుంచి అనుకోలేదు ధర్నాది ఎప్పటి నుంచో అనుకుంటుంది ఇది మహిళా దాని గురించి రిజర్వేషన్ గురించి ఇది ఇప్పుడు అనుకున్నది కాదు సడన్ గా అనుకున్నది కాదు ప్రోగ్రామ్ ఇది ఇది నేను వినబట్టి కనీసం ఒక 3 మంత్ బ్యాకే ఉంది ఇది కేవలం బీఆర్ఎస్ పార్టీ పెట్టిండు కేసీఆర్ కాబట్టే కావాలని బీఆర్ఎస్ పార్టీ వాళ్ళ మీదనే ఎక్కువ టార్గెట్ చేస్తున్నారు ఎవరు నరేంద్ర మోడీ గారు రాజకీయ చాణక్యుడు కేసీఆర్ ముందే అన్ని విషయాలు పసిగట్టారు ఫామ్ హౌస్ కేసుతో కౌంటర్ ఇచ్చేందుకు ఆయన చేసిన ప్రయత్నం ఫలించలేదు దాంతో కేసీఆర్ వ్యూహం మార్చారు ఆయనిచ్చిన ఐడియానే ఢిల్లీ ధర్నా అని చెప్పుకోవచ్చు కవితపై కేంద్ర సంస్థల దర్యాప్తును బీఆర్ఎస్ పార్టీ తమ రాజకీయ ప్రయోజనాలకు వాడుకోబోతోంది ఒక మహిళ అని చూడకుండా కేవలం రాజకీయ కక్ష సాధింపుతో ఆమెను వేధిస్తున్నారని ఇప్పటికే ప్రచారం మొదలుపెట్టింది ఎందుకంటే వెంటనే కాకపోయినా మరికొన్ని రోజులకైనా కవితను అరెస్ట్ చేస్తారని కేసీఆర్కు తెలుసు సిసోడియానే జైలుకు పంపించిన మోదీ అమిత్ షాలకు కవితను అరెస్ట్ చేయడం కష్టమేమీ కాదని వారు అర్థం చేసుకున్నారు అందుకే సింపతి క్రియేట్ చేసుకునేందుకు ఇదే సరైన సమయమని బీఆర్ఎస్ వర్గాలు అనుకుంటున్నాయి పార్టీ వర్గాలు కూడా కార్యాచరణను సిద్ధం చేసుకున్నాయి కవితను అరెస్ట్ చేస్తే ఉద్యమ బాట ఎలా ఉండాలో ప్లాన్ చేస్తున్నారు ధర్నాలు నిరసనలు ఊరేగింపులు రాస్తా రోకోలు రైల్ రోకోలు ఏమైనా జరగవచ్చు అందులో అన్ని లేదా కొన్ని జరగవచ్చు కాకపోతే వాటి వల్ల ప్రయోజనం ఉంటుందా జనంలో సింపతి వస్తుందా అన్నది మిలియన్ డాలర్ల ప్రశ్నే ఎందుకంటే రాజకీయ నేతలు వారి కుటుంబ సభ్యుల అవినీతిపై సామాన్య జనం విసిగిపోయున్నారు ప్రజాధనాన్ని కొల్లగొట్టి ఆస్తులు సంపాదించుకుంటున్నారన్న ఆగ్రహం ప్రతి ఒక్క పౌరుడిలో ఉంది నిజంగా తప్పు చేసింది దొంగలు దొంగలు ఊర్లో అంచుకుంటారు అంతే బేట ఏం లేదు బస్ నిప్పులేదు పోరాదా ఎక్కడ నుంచి వస్తుంది ఢిల్లీలో ఉద్ధరిస్తారా ఈడ ఉద్ధరిస్తారా తెలంగాణ మహిళలు ఏమని చెప్పు అంతేగాని ఊకే వేస్ట్ అవన్నీ ఈ నాటకాలు తండ్రిది కానీ కొడుకుది కానీ అల్లుంది కానీ బిడ్డది కానీ అంతే నాయకులు తొక్కే ప్రతి అడ్డదారిపై జనంలో పూర్తి అవగాహన ఉంది తప్పు చేసి ఎదురుదాడికి దిగితే జనం నమ్ముతారనుకోవడం కూడా పొరపాటే అవుతుంది ఇప్పుడు కేసీఆర్ కూతురుకు ఒక న్యాయం సామాన్యులకు ఒక న్యాయమా అన్న చర్చ మొదలైంది అదే మామూలు వ్యక్తులు ఫ్రాడ్ చేస్తే అరెస్ట్ చేయకుండా ఊరుకుంటారా అన్న ప్రశ్నలు ఉత్పన్నమవుతున్నాయి అడిగేవాళ్లు అడ్డుకునేవాళ్లు లేక ఇష్టం వచ్చినట్లు ఆడుతున్నారు ఒక్కసారి షాక్ ఇస్తేనే దారికొస్తారన్న అభిప్రాయం వ్యక్తమవుతోంది అందుకే బీఆర్ఎస్ కు ఇది నిజంగా పరీక్షా సమయమే సమస్యనే లేదు వేసేస్తారు ఇంతకుముందు అలా ఇంటి దగ్గర చేశారు మళ్ళీ ఇప్పుడు ఏంది ఈ మహిళా సంఘం దీని గురించి మీటింగ్ కూడా ఏంటంటే ఈ నాటకం ప్రజలు రెచ్చగొట్టి తప్ప ఏం లేదు ఎవరు ఏం చేస్తారు అందరు సమానమే చట్టంలో బీజేపీలు సమానమే వీళ్ళు సమానమే ఒక 25 లక్షల వాచ్ అంటే ఏందయ్యా 20 లక్షల వాచ్లు బీదోళ్ళని పంపమన్ను ఆమె టీవీ నాని ఇంటర్వ్యూ ఇస్తుంది అట్లా ఏమని 20 లక్షల వాచ్ అంట మళ్ళీ ఏదో కష్టపడి సోమట ఏం కష్టం చేసింది ఏం కష్టం చేయలేదు ప్రజలు దోసుకోవడం తప్ప ఏం లేదు అవునండి మహిళల కోసం చేసేవాళ్ళు అయితే 7 సంవత్సరాల నుంచి ఏం చేస్తున్నారు ఇవాళ రిజర్వేషన్ కావాలని ఇవాళ వచ్చిందా అరెస్ట్ చేస్తున్నారు అని అంటే ఇలాగ నేను లిక్కర్ దాంట్లో ఉందని అంటున్నారు నిప్పులేంది పొగరాదు కదా ఏదో ఉండే ఉంటుంది కదా స్కాము బీఆర్ఎస్ పెట్టకముందే ఉంది కదా అంటే ఆమె ఒక్కదాన్నే ఇచ్చేయలేదు కదా చాలామంది ఉన్నారు కదా లిక్కర్ స్కామ్లో అందరితో పాటు అరెస్ట్ అయ్యే అవకాశం ఏమి ఉండదు అది అంతే రాజు తలుచుకుంటే దెబ్బలు కొదవా కేసీఆర్ గారు మేనేజ్ చేస్తారంటారా అన్నీ ఆయనే చూసుకుంటాడు మొత్తం అరెస్ట్ చేసేంత ఇదేమి ఉండదు జననాడిని అర్థం చేసుకుని తమకు అనుకూలంగా మార్చుకోవడమే రాజకీయం అంటారు అలాంటి రాజకీయాల్లో కేసీఆర్ సిద్ధహస్తుడని చెబుతారు ఇప్పుడు బీఆర్ఎస్ వర్గాల గేమ్ ప్లాన్ కూడా అదేనంటారు అందుకే కేసీఆర్ అంత త్వరగా నోరు తెరవడం లేదు ఢిల్లీలో ఏం జరుగుతుందో చూద్దామని ఎదురు చూస్తున్నారు అస్త్రాలు సిద్ధంగా ఉన్నా ఈడీ విచారణలో జరిగేదేంటో చూద్దామని వేచి చూస్తున్నారు మాటల తూటాలు పేల్చే బాధ్యతను తనయుడు కేటీఆర్కు వదిలేశారు ఇంకేముంది ఆయన రెచ్చిపోయారు కవిత సమన్లు రాజకీయ డ్రామా అంటూ బీజేపీని ప్రజాక్షేత్రంలో నిలబెడతామన్నారు అవి ఈడీ నోటీసులు కాదు మోడీ నోటీసులు అన్నారు బీజేపీలో ఉన్నవాళ్లంతా హరిశ్చంద్రుడి సోదరులా వారిపై నమోదు చేసిన కేసులను ఈడీ సిబిఐ ఐటీ బహిరంగంగా చెప్పగలవా అని సవాల్ చేశారు తమను రాజకీయంగా ఏం చేయలేక కవితను టార్గెట్ చేస్తున్నారన్నారు బీజేపీని నగ్నంగా నిలబెట్టే రోజులు వచ్చాయన్నారు భారత ప్రభుత్వాన్ని చట్టాలను గౌరవించే పౌరులుగా విచారణకు హాజరవుతాం విచారణ ఎదుర్కొంటాం మా ఎమ్మెల్సీ గారు కూడా ఎదుర్కొంటారు మోడీ వచ్చినప్పటి నుంచి 5422 కేసులు కన్విక్షన్ ఎంత 23 కేసులు మాకు తెలుసు ఇదంతా పొలిటికల్ హెరాస్మెంటు ఒక హంబక్ తప్ప డ్రామా తప్ప ఇంకోటి కానే కాదని మాకు కూడా తెలుసు మీకు కూడా తెలుసు
నేననేదల్లొక్కటే తప్పకుండా విచారణ ఎదుర్కొనే దమ్ము మాకుంది నీకుందా నరేంద్ర మోడీ అని అడుగుతా గౌతమ అదాని నీ బినామి అని లోకం కోడై కూస్తున్నా శ్రీలంక గవర్నమెంట్ చెప్పినా ఎందుకు నోట్లకి వెళ్లి పలుకే బంగారం ఆయన అన్నట్టు ఎందుకు మాట్లాడతలేవు డెఫినెట్ గా ఈ రాజకీయ పరమైన కక్ష సాధింపేదైతే ఉందో ముమ్మాటికి రాజకీయంగా ఎదుర్కొంటాం ప్రజా కోట్లో మేము తెలుసు మాకు మాకు న్యాయ వ్యవస్థ మీద కూడా నమ్మకం ఉంది హరాస్మెంటు ఈ నాన్ సెన్సు వీటికి భయపడం మోడీకి ఈడికి నేను మళ్ళీ చెప్తున్నా ఇట్ ఇస్ నాట్ ఈడీ సమన్స్ ఇట్ ఇస్ మోడీ సమన్స్ బీజేపీ కూడా గట్టి కౌంటర్ ఇచ్చేందుకు ప్రయత్నించింది లిక్కర్ స్కామ్ కు పాల్పడిన కవిత చర్యలతో తెలంగాణ సమాజం పరువు పోయిందని కేంద్ర మంత్రి కిషన్ రెడ్డి అన్నారు తాను ఆడపిల్లనని తెలంగాణ బిడ్డనని చెప్పుకోవడం విడ్డూరమన్నారు మహిళా రిజర్వేషన్ గురించి మాట్లాడే నైతిక హక్కు బీఆర్ఎస్ కు లేదన్నారు అందులోనూ కేసీఆర్ కుటుంబానికి అస్సలు లేదన్నారు కవిత కేసు ఇప్పుడు కేంద్రంలోని బీజేపీకి రాష్ట్రంలోని బీఆర్ఎస్ కు ఇజ్జత్ కా సవాల్గానే పరిగణించాలి ఇంత దూరం వచ్చిన తర్వాత పోనీలే వదిలేద్దామని బీజేపీ ఊరుకునే అవకాశం లేదు తమను ఎదిరించి రోజు తిట్లదందకం అందుకుంటున్న కేసీఆర్ కుటుంబాన్ని ఎట్టి పరిస్థితుల్లో వదలకూడదని కమలనాథులు డిసైడ్ అయ్యే కేంద్ర సంస్థలను ఉసిగొల్పారు బీఆర్ఎస్ కూడా తెగించి కూర్చుందనే అనుకోవాలి కవిత కేసుతో తమకు పొలిటికల్ మైలేజ్ వచ్చే చర్యలకు తెరతీయాలని కేసీఆర్ డిసైడ్ అయ్యారు కవిత ఆశించిందే జరుగుతున్నట్లు కనిపిస్తోంది ఆమె బినామీగా చెబుతున్న అరుణ్ రామచంద్ర పిల్లై వేసిన ఒక పిటిషన్ ఆమెకు అనుకూలంగా మారే అవకాశముంది జైల్లో ఉన్న పిల్లై ఇప్పుడు యూటర్న్ తీసుకున్నారు ఈడీకి ఇచ్చిన వాంగ్మూలాన్ని వెనక్కి తీసుకోవడానికి అవకాశమివ్వాలంటూ ఢిల్లీలోని రౌస్ అవెన్యూ కోర్టులో శుక్రవారం ఆయన పిటిషన్ దాఖలు చేయడం సంచలనం రేకెత్తిస్తోంది పిటిషన్పై స్పందించిన న్యాయస్థానం ఈడీకి నోటీసులు కూడా పంపింది దాని ఆధారంగానే కవిత ఇప్పుడు న్యాయస్థానాన్ని ఆశ్రయించే అవకాశం ఉందనే ప్రచారం జరుగుతోంది పిల్లై వాంగ్మూలం ఆధారంగా నోటీసులు ఇవ్వడంతో కవితకు కలిసొచ్చినట్లయింది అసలు వాంగ్మూలాన్నే వెనక్కి తీసుకుంటున్నప్పుడు తననెలా ప్రశ్నిస్తారని కవిత కోర్టులో వాదించే అవకాశముంది హాజరు నుంచి మినహాయింపు కోరడం లేదా హాజరుకు దూరంగా ఉండడం కూడా జరగవచ్చు ఇందులో మరో కోణము ఉంది తెలుగు రాష్ట్రాలు దాటి కవిత చాలా మందికి తెలియకపోవచ్చు నిజామాబాద్ ఎంపీగా చేసినప్పుడు కూడా పెద్దగా పబ్లిసిటీ వచ్చి ఉండకపోవచ్చు ఢిల్లీ లిక్కర్ కేసు కారణంగానో జంతర్ మంతర్ ధర్నా కారణంగానో ఆమెకు ఇప్పుడు నేషనల్ ఫోకస్ లభిస్తుందనే చెప్పాలి అరెస్ట్ అయితే ఇంకా పబ్లిసిటీ వస్తుందని బీఆర్ఎస్ ఎదురు చూస్తోంది పైగా జయలలితను అరెస్ట్ చేసిన తర్వాతే ఆమె మలిదఫా సీఎం అయ్యారని బీఆర్ఎస్లో వాదించే వాళ్ళు ఉన్నారు వారి వాదన నిజమవుతుందో లేదో చూడాలి ఇది వారం కేటీవీ వీకెండ్ బిగ్ స్టోరీ మరో టాపిక్తో మళ్ళీ కలుద్దాం నమస్తే